शाम भी खूब है पास महबूब है, शाम भी खूब है पास महबूब है, जिंदगी के लिए और क्या चाहिए। शाम भी खूब है पास महबूब है, आशिकी के लिए और क्या चाहिए। शाम भी खूब है पास। হ্যালো না কাজে বেরিয়ে গেলাম তো। তাড়াতাড়ি মানে আজকে একটা নতুন কাজ চালু করবো তো, তাই জন্য তাড়াতাড়ি বেরিয়ে গেলাম। হ্যাঁ এই আমার ভাবির নাম্বার নাই, আলো ভাবে, আলো ভাবে ওই নাম্বারে করেন না তো। হুম।